So, ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदान्त अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। విభూతి యోగంలో ఈరోజు 20 శ్లోకాలు నిన్న చూసాం కాబట్టి అవి మిగిలిన 20 ఈరోజు చూద్దాము. సో ఇక్కడ మనం ఏమి చూసాము అంటే ఫస్ట్ లో ముందు భగవంతుడు తన దగ్గరకు రావడానికి 8, 9, 10 ఈ 4 కూడా చాలా ఇంపార్టెంట్ శ్లోకాస్, భగవద్గీత సారం అంతా కూడా ఉంది అని చెప్పుకున్నాము. సో నేనే సర్వస్వానికి ప్రభువును, అన్ని నా వల్లనే నడుస్తున్నవి, మరి ఈ రకంగా నన్ను అర్థం చేసుకుని నన్ను ఆరాధించే వివేకవంతులు ఈ రకంగా నన్ను అర్థం చేసుకుని నన్ను ఆరాధిస్తారు. అంటే భగవంతుడే సర్వస్వం, ఆయనే అంతా నడిపిస్తున్నారు అన్న జ్ఞానంతో వాళ్ళు భగవంతుణ్ణి ప్రార్థిస్తారు, అంటే భజిస్తారు అని చెప్తున్నారు. వాళ్ళు నా మీదే చిత్తాన్ని ప్రాణాన్ని పెట్టుకుని ఒకళ్ళకొకళ్ళు నా గురించి బోధించుకుంటూ కథలు చెప్పుకుంటూ నిత్యం వాళ్ళు దీనిలోనే తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు అని కూడా నెక్స్ట్ శ్లోకాలు చెప్పారు. ఇలా వాళ్ళు నా లీలలు నా కథలు చర్చించుకుంటూ వాళ్ళ ఆనందాన్ని తృప్తిని అనుభవిస్తారు. అంతేగాని ఇలా భౌతిక సంబంధించిన విషయాలు, ఈ అన్నెసెసరీ చర్చలు లేకుండా వాళ్ళు భగవంతుడి గురించిన ఆలోచనల్లోనే ఉంటారు. ఆ తర్వాత తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, ఇలా వీళ్ళు ఎప్పుడు సతతం కూడా నన్ను భజించటంలో ప్రీతిపూర్వకంగా భగవంతుణ్ణి తలుచుకోవటంలో, అది ఇంపార్టెంట్ పాయింట్, ప్రీతిపూర్వకంగా భజించటంలో యుక్తులై ఉంటారు. భగవంతుణ్ణి ప్రేమతో భక్తితో తలుచుకోవటం,
దదామి బుద్ధి యోగంతం, అలాంటప్పుడు నేనే వాళ్లకు బుద్ధి యోగాన్ని ఇస్తాను, దాంతో మాముపయాంతితే, వాళ్ళు నన్ను చేరుకుంటారు. అలా ప్రీతిపూర్వకంగా నన్ను భజించే వాళ్ళకి బుద్ధి యోగాన్ని నేనే ప్రసాదిస్తాను, దానితో వాళ్ళు నన్ను చేరుకుంటారు. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః. సో నేను వాళ్ళ మీద అనుకంపార్థం, అపరిమితమైన దయతో అజ్ఞానం అనే చీకటిని నేను పోగొట్టి నాశయామి ఆత్మభావస్తో, వాళ్ళ ఆత్మల్లో నేను, మనస్సులో నేను ఉండి వాళ్ళ యొక్క అజ్ఞానాన్ని నాశనం చేసి జ్ఞాన దీపాన్ని వెలిగిస్తాను. సో వాళ్ళేమీ చదవక్కర్లేదు, వేదాలు నేర్చుకోక్కర్లేదు, ఆ రకంగా జ్ఞానం తెచ్చుకోక్కర్లేదు. భక్తి ఉన్నవాడికి నేనే ఆ జ్ఞానాన్ని, వాడి అజ్ఞానాన్ని తుడిచి వాళ్ళకి జ్ఞాన దీపాన్ని వెలిగిస్తాను. నేనే వాళ్లకు నన్ను చేరుకునే మార్గం ఏదో నేను ఉపదేశిస్తాను, నేనే వాళ్లకు చూపిస్తాను ఆ మార్గం అని చెప్పి ఇక్కడ చెప్పడం జరిగింది. ఆ తర్వాత భగవంతుడు మరి నీ గురించి ఋషులు అందరూ, పెద్ద పెద్ద వాళ్ళందరూ కూడా చెప్పారు, కానీ ఇప్పుడు నువ్వే స్వయంగా చెప్తున్నావు, ఎంత విన్నా కూడా తనివి తీరడం లేదు, నిన్ను ఏ నామాలతో పిలవాలి, ఏ ఏ రూపాల్లో నిన్ను తలుచుకోవాలి అన్నది తెలుసుకోవాలని ఉంది, నువ్వు చెప్పిన కొద్దికి ఇంకా నీ మాటలు వినాలని నాకున్నది అని చెప్పి అర్జునుడు అడగటం, ఆయన్ని స్తుతించి పరబ్రహ్మ పరంధామ అంటూ స్తుతించి అర్జునుడు ఈ విధంగా అడిగాడు, ఎలా నిన్ను గుర్తు చేసుకోవాలి, ఏ స్వరూపాల్లో ఏ నామాలతో నిన్ను స్మరించాలి, నువ్వు ఎంత చెప్పినా నీ మాటలు వింటూనే ఉండాలని అనిపిస్తోంది అని అర్జునుడు అనడము. ఇదంతా నిన్న మనం చూసాం. సో 20 శ్లోకాస్ కంప్లీట్ చేశాము. అక్కడి నుంచి నెక్స్ట్ శ్లోకాస్ చూద్దాం. 21st శ్లోక. సో 28th శ్లోకాలో ఏం చెప్పారు అర్జున, మరి నేను అంతకుముందు ఏం చెప్తున్నారంటే, సరే నువ్వు అడిగావు, నా వైభవపేతమైన సృష్టి అంతా నీకు చెప్తాను, కానీ అర్జున నా విభూతి అనంతం కాబట్టి కేవలం వాటిలో ముఖ్యమైనవి మాత్రమే నీకు చెప్తాను అని చెప్తున్నారు. మరి భగవంతుడు ఆధ్యాత్మిక ప్రపంచం, భౌతిక ప్రపంచం సర్వత్రా ఉన్నారు. మనకు తెలిసింది ఏమిటి? భౌతిక ప్రపంచమే. సో మనకు తెలిసినంత వరకు కొంత ఆయన చెప్పడం జరుగుతుందన్నమాట. అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థితః అహమాదిశ్చ మధ్యం చ భూతానామంత ఏవ చ. సో అర్జున, నేను అందరి జీవ హృదయాల్లో కూడా ఉన్నటువంటి పరమాత్మను, ఇది కూడా నిన్ను చూసాం. అన్ని జీవులకు కూడా ఆది మధ్య అంతము నేనే అంటూ మొదలు పెట్టారనమాట. నీకు నా వైభవాలు చెప్తాను విను అని. నువ్వు ఫస్ట్ తెలుసుకోవాల్సింది అసలు అందరిలో ఉన్న పరమాత్మని నేను. రెండోది ఏంటంటే, అన్ని జీవులకు ఆది, బిగినింగ్ అంటే క్రియేషన్, మధ్య అంటే ఈ మధ్యలో ఏం జరుగుతుంది, జీవనం సాగిస్తూ ఉంటాం మనం పుట్టిన తర్వాత. అంటే మరి ఆయనే ఆ జీవనానికి కూడా ఆధారం. సో సృష్టి, స్థితి, లయ, ఈ మూడు కూడా నేనే చెప్తా. అంతం అంటే మరి మన లైఫ్ ఎండ్ అయిపోవటం. సో సృష్టి, స్థితి, లయ మూడింటికి కూడా మూడు నేనే అని చెప్తున్నారు. ఆ మూడు కూడా భగవంతుడే కారణం. అర్జునుని గుడాకేశుడని సంబోధించటం అంటే మరి అజ్ఞానాన్ని జయించిన వాడు, అజ్ఞానం అనే చీకటిని జయించిన వాడు అంటే మరి ఈ భగవంతుడి బోధ వినాలన్నా కూడా ఆ అజ్ఞానం అనేది లేనప్పుడే ఎవరైనా వింటారు అన్నది కూడా ఇక్కడ ఒక మీనింగ్ అన్నమాట. కాబట్టి నేనే సమస్త విశ్వానికి ఆత్మను అని కూడా చెప్పటం. ఈ విశ్వం అంతా కూడా మనం నిన్న చూసాం, భౌతిక శక్తి అనేది మహత్తత్వం నుంచి వచ్చింది. ఆ భౌతిక శక్తిలో ఆయన ప్రవేశిస్తారు, అందులో ఆయన దానికి ఆత్మ అని చెప్తున్నారు. తర్వాత ఈ సృష్టించబడిన విశ్వాల్లో ప్రవేశించే మహావిష్ణువు మళ్ళీ పరమాత్మగా ప్రతి జీవిలోనూ ఉంటారు. సో ఈ భౌతిక శక్తిలోనూ ఆయనే పరమాత్మ. ఆ తర్వాత భౌతిక శక్తి విశ్వాలన్నిటిని సృష్టిస్తుంది, వాటిల్లో కూడా ఉన్న ప్రతి జీవిలోనూ పరమాత్మ రూపంలో ఉంటారు అని చెప్తున్నారు. మరి ఆత్మ లేనిదే ఏదీ లేదు కాబట్టి అన్నిట్లో భగవంతుడే పరమాత్మ రూపంలో ఉంటారు. అదే విధంగా మరి ఆయన అవతారాలు 3 ఉన్నాయి అని మనం గోలోకాచార్లో కూడా చూసాము, భాగవతంలో వర్ణించారు. మరి విష్ణుస్తు 3 రూపాన్ని, 3 రూపాలు పురుషాఖ్యాన్యదో విదు అని చెప్పి
అంటే భగవంతుడు కారణోదక సాయి, గర్భోదక సాయి, క్షీరోదక సాయి విష్ణు అనే 3 రూపాల్లో ఈ భౌతిక సృష్టిలో ప్రకటితం అవుతారనమాట ఆయన. సో ఆ కారణార్ణవల జలే భజతి స్మ యోగ నిద్ర అంటే కారణోదక సాయి విష్ణు బ్రహ్మ సమితిలో రాశారు, 5.49లో వర్ణించారు ఆయన్ని ఇలాగనమాట. భగవంతుడు సర్వకారణ కారణుడు అయిన శ్రీకృష్ణుడు ఈ విశ్వ జలాలలో ఆయన మహావిష్ణు రూపంలో శయనిస్తాడు అని చెప్పి మనం అందులో కూడా రాశారని చెప్పి చెప్తున్నారు. సో ఆ కారణంగా ఇక్కడ ఒకసారి మళ్ళీ గోలోక చార్ట్ను చూద్దాము. చూపిస్తాను. సో ఈ గోలోక చార్ట్ గనక మనం ఒకసారి చూసినట్లయితే ఇక్కడ మనకు కారణోదక సాయి, ఇది ఆయన ఈ భౌతిక ప్రపంచపు జలాలు, ఇదంతా మహత్తత్వం అన్నమాట. ఇదంతా ఈ మహత్తత్వాల్లో ఉన్నది ఎవరు అంటే భగవంతుడే, ఆయన ఆత్మ ఆయనదే అని చెప్తున్నారు. ఇందులో నుంచి ఈ విశ్వాలన్నీ సృష్టించబడితే మళ్ళీ సృష్టించబడిన ఈ లోకాలన్నిట్లో ఉన్న జీవరాశులన్నిట్లో ఆయన క్షీరోదక సాయి విష్ణువుగా అందరి హృదయాలలో ఉన్నారు అని చెప్పి ఇక్కడ మళ్ళీ మనం చూసాం చెప్పడం. సో ఈ కారణోదక సాయి విష్ణు ఇక్కడ ఈ మహత్తత్వంలో ఉంటే, ఆయన నుంచి ఈ గర్భోదక సాయి విష్ణు అనే అవతరణలో ఆయన ఈ ఈ భౌతిక ప్రపంచాలను సృష్టించటం, అందులో మళ్ళీ క్షీరోదక సాయి విష్ణువుగా ఉండి ఆయన అందరి హృదయాల్లో పరమాత్మగా ఉండటం అని చెప్పి ఇక్కడ మనకు ప్రస్తుతం చెప్పటం జరిగింది. అది ఇక్కడ చూసాం. కాబట్టి ఆయన ఈ కారణోదక సాయి విష్ణు అయిన శ్రీకృష్ణుడు విశ్వజలాల్లో మహావిష్ణువు రూపంలో శయనించును. అది ఈయన కారణోదక సాయి విష్ణు. సో భగవంతుడు మరి మనం చూసాం పైన గోలోకము, మరి వైకుంఠము, ఆ తర్వాత ఆయన ఈ భౌతిక ప్రపంచంలో మరి బ్రహ్మజ్యోతి మనం చూస్తూ ఉంటాం, బ్రహ్మజ్యోతిలో కలిసిపోవడం అని. ఆ తర్వాత అందులో ఈ ఆధ్యాత్మిక ప్రపంచం అన్నమాట. ఇది కింద ఉన్నది మహత్తత్వం, భౌతిక ప్రపంచం. దాంట్లో ఆ జలాల్లో ఈ కారణోదక సాయి విష్ణు ఆయన ఉంటారు, శ్రీకృష్ణుడు ఆ అవతారంలో అని చెప్పి ఇక్కడ చెప్తున్నారు. బ్రహ్మ సంహితంలో ఈ రకంగా వర్ణించబడింది. ఆయన మహావిష్ణు రూపంలో శ్రీకృష్ణుడు విశ్వజలాల్లో శయనిస్తారు, అనగా అతడే విశ్వానికి ఆది, సృష్టులకు పోషకుడు, సమస్త శక్తికి అంతము. సో అన్నిటికీ సృష్టించేది, విశ్వానికి సృష్టి ఆది, బిగినింగ్ ఆయనే. సృష్టించిన వాటన్నిటికీ పోషకుడు, స్థితి, సృష్టి స్థితి లయ. అంటే స్థితి అంటే అన్ని ఉన్న వాటన్నిటిని పోషించేవాడు. అన్ని మరి అంతే కదా, ప్లానెట్స్ అన్ని కరెక్ట్ గా టైంకి ఏది ఎప్పుడు ఎక్కడ ఎంత సెంటీమీటర్ మిల్లీమీటర్ తిరగాలో, ఏ దారిలో వెళ్ళాలో, ఒకదానికొకటి ఢీ కొట్టకుండా అన్ని అక్కడి నుంచి మొదలయ్యి మన బాడీ ఎలా పనిచేయాలి, మన లంగ్స్, మన హార్ట్, మన బ్లడ్ సర్క్యులేషన్, స్టమక్, డైజెస్టివ్ సిస్టమ్, ప్రతిదీ మరి భగవంతుడు ఎలా చెప్తే అలా పనిచేస్తున్నారు. కాబట్టి సమస్తులకు పోషకుడు అంటే అది అర్థం. ఆయన ఏమన్నా మనకు ఫుడ్ సంపాదించి పెడుతున్నారా అని మనకు ఒక డౌట్ వస్తుంది. పోషకుడా అంటే ఫుడ్ అనే కాదు, సమస్తము అన్ని ఈ ప్రకృతితో సహా పర్ఫెక్ట్ గా పని చేసేటట్లు ఎవరు చూస్తున్నారు అంటే వాళ్ళే పోషకులు. భగవంతుడు ఆయన అన్ని సవ్యంగా జరిగేటట్లు చూసేది. కాబట్టి ఈ సృష్టికి ఆది, బిగినింగ్, పోషించేది, సక్రమంగా దాన్ని నడిపించేది, సమస్త శక్తికి అంతం, మళ్ళీ అది అంతం చేసేది కూడా ఆయనే అయి ఉన్నాడు అని చెప్పి చెప్తున్నారు. అది ఆయన ఎవరు అంటే ఆయన శ్రీకృష్ణుడు విశ్వజలాల్లో మహావిష్ణు రూపంలో ఉన్న ఈ కారణోదక సాయి విష్ణు అని చెప్పి చెప్తున్నారు. సో ఇప్పుడు మనకి 21st శ్లోకాల్లో ఇంకా మొదలు పెడతారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణామహం శశి. ఆదిత్యులలో విష్ణువును, తేజస్సులలో ప్రకాశమానమైన సూర్యుడును, మరుత్తులలో మరీచిని, నక్షత్రాలలో చంద్రుడును. సో ఆదిత్యులు 12 మంది ఉన్నారు. వాళ్ళల్లో శ్రీకృష్ణుడు ప్రధానుడు. ఆదిత్యుల్లో ఆకాశంలో ప్రకాశించే వారిలో సూర్యుడు ముఖ్యమైన వాడు. తర్వాత అంటే మరి ఆదిత్య అని అందుకే విష్ణుమూర్తి పేరు అని మనం అనుకుంటూ ఉంటాం. అది ఆకాశంలో ప్రకాశించేవి చాలా ఉన్నాయి, నక్షత్రాలు, అవి వాటిల్లో సూర్యుడు ముఖ్యం. అలాగే భగవంతుడి యొక్క
సముజ్వల నేత్రం అని చెప్పి భగవంతుణ్ణి సముజ్వల నేత్రము అని చెప్పి బ్రహ్మ సంహితలో అంగీకరించారు. ఆకాశంలో మరి తర్వాత 50 రకాల వాయువులు ఇస్తూ ఉంటాయంట. వాటికి అధిష్టాన దేవత ఈ వాయువులకు మరీచి. ఆ మరీచి ఎవరు అంటే నేనే అని చెప్పి ఇక్కడ చెప్తున్నాడు. మరుత్తులలో మరీచిని, ఈ నక్షత్రాలలో చంద్రుడును. రాత్రి సమయంలో ఎన్నో నక్షత్రాల్లో ప్రధానుడైన చంద్రుడు శ్రీకృష్ణుడికి మరి ప్రతినిధి. చంద్రుడు ఒకానొక నక్షత్రం అని ఈ శ్లోకంలో మనకు అర్థమవుతుంది అనమాట. కాబట్టి ఆకాశంలో మెరిసే నక్షత్రాలు కూడా సూర్యకాంతినే ప్రతిబింబిస్తున్నాయి. ఈ విశ్వంలో అనేక సూర్యులు ఉన్నాయి అనే సిద్ధాంతాన్ని వేదవాంగ్మయం అంగీకరించదు అని చెప్తున్నారు. సూర్యుడు ఒక్కడే సూర్యుని కాంతిని ప్రతిబింబించడం ద్వారా ఈ చంద్రుడు ఎలా అయితే వెలుగుతాడో అలాగే నక్షత్రాలు కూడా సూర్యుని కాంతితోనే వెలుతుర్ని ప్రసరిస్తున్నాయి. చంద్రుడు నక్షత్రాల్లో ఒకడని భగవద్గీతలో ఇక్కడ చెప్తున్నారు. కాబట్టి ఆకాశంలో మెరిసే నక్షత్రాలన్నీ చంద్రుని పోలినవే కానీ సూర్యులు కావు, సూర్యుడు ఒక్కడే అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ఇది మనకు మీరు చిత్రంలో చూడాలి అనుకుంటే, ఆదిత్యానామహం విష్ణు జ్యోతిషాం. సో ఆదిత్యులలో నేను విష్ణువును, మరి వెలిగే వాటిల్లో నేను సూర్యుడును, ఆ తర్వాత వాయువులలో మరి నేను మరీచి అనే వాయువును, ఆ తర్వాత నక్షత్రాలలో నేను చంద్రుడను. వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. వేదాలన్నిట్లోకి సామవేదాన్ని, దేవతలందరిలోకి వాసవుడు అంటే ఇంద్రుడను. మరి ఇంద్రియుడు రాజు కాబట్టి దేవతలకు. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలన్నిట్లోకి మనస్సును. సరే ఇంద్రియాలు 5, వాటిల్లో మనస్సు లేదు. కానీ మనస్సును ఎందుకు ఇంద్రియం అంటాం అంటే ఫైనల్ గా ఇంద్రియాలన్నీ వెళ్ళి ప్రలోభ పెట్టేది, దానికి తగ్గ యాక్షన్ తీసుకున్నా తీసుకోకపోయినా, లొంగినా లొంగకపోయినా అది ఎవరు మనస్సే రియాక్ట్ అయ్యేది ఇంద్రియాలకు, అయినా అవ్వకపోయినా. కాబట్టి ఇంద్రియాలన్నిట్లోకి మనస్సును, జీవులలో నేను చైతన్యాన్ని, ఆ చైతన్యం ప్రాణాన్ని, ఆ ప్రాణం లేనిదే ఈ జీవమే లేదు. కాబట్టి ఆ జీవులలో చైతన్యాన్ని నేను అని ఈ శ్లోకంలో చెప్తున్నారు. సో రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. సమస్త రుద్రులలోకి నేను శివుడను, యక్షరాక్షసులలో ధనపతి అయిన కుబేరుడను, వసువులలో అగ్నిని, పర్వతాలలో మేరు పర్వతాన్ని అని చెప్పి ఈ శ్లోకంలో మనకు చెప్తున్నారు. సో రుద్రులు 11 మంది. రుద్రుల్లో శివుడు శంకరుడు ముఖ్యమైన వారు. ఆయన ఈ విశ్వంలో మరి భగవంతుడికి తమో గుణ అవతారం. మరి 3 కూడా సత్వ రజస్తమో గుణాలను ప్రతిబింబిస్తాయి అని చెప్పి చెప్తున్నారు. సో ఈయన దానిని యుక్త రాక్షసుల నాయకుడైన కుబేరుడు దేవతలేమో కోశాధిపతి, అలాగే దేవదేవుడికి ఆయన ప్రతినిధి అని చెప్పి మేరు పర్వతాలన్నీ ప్రకృతి సంపదల్లో అది ప్రసిద్ధం మేరు పర్వతం. సో అది తర్వాత ఇది ఇందులో అయితే మనకి చిత్రాలు కూడా ఉంటాయి. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసామస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని. అంటే బృహస్పతి ఎవరు? దేవతల గురువు. కాబట్టి ఆయన చాలా గొప్పవాడు, దేవతల గురువు. కాబట్టి పురోహితులలో బృహస్పతిని. సేనానీనాం, సేనాపతులలో అహం నేను స్కందుడను. అంటే కార్తికేయుడు సుబ్రహ్మణ్య స్వామి, ఆయన దేవతలకు సేనాధిపతి. కాబట్టి సేనాపతులలో నేను కార్తికేయును. సరసాం అస్మి సాగరః, సరస్సులలో నేను సాగరాన్ని, సముద్రాన్ని అని చెప్పి చెప్తున్నారు. మరి సముద్రం మించిన నీటి ఆశయం, జలాశయం ఏది ఉండదు. కాబట్టి సముద్రాన్ని, జలాశయాల్లో నేను సముద్రాన్ని. మరి ఇంద్రుడు ముఖ్య దేవత, అలాగే స్వర్గాధిపతి. కాబట్టి ఆయన అంటున్నారు పురోహితులలో బృహస్పతిని అంటున్నారు. ఎందుకంటే మరి
దేవతల యొక్క పురోహితుడు కాబట్టి. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయ. మహర్షులలో నేను భృగు మహర్షిని. ఆయన ఒక భృగు మహర్షి, గొప్ప మహర్షి. మహర్షులలో నేను భృగు మహర్షిని. మరి దివ్య ధ్వనులలో నేను ఏకాక్షరాన్ని అంటే ఓంకారాన్ని, తర్వాత యజ్ఞాలలో జపయజ్ఞాన్ని. యజ్ఞం అన్నిట్లోకి గొప్పదని ఇక్కడ భగవంతుడు చెప్పడంతో మనకు అర్థమవుతుంది. అందుకే మనందరం కూడా భగవన్నామ జపం చేయడం అవసరం. స్థావరాణం హిమాలయ. స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. జంగాలు కదిలేవంటే మనబోటి మానవులు గాని, జంతువులు గాని, పక్షులు గాని అందరం కదులుతాం కాబట్టి జంగాలు అంటాము. స్థావరాలు అంటే కదలని పర్వతాలు, చెట్లు, ఇటువంటివి స్థావరాలు. కదలని వాటిల్లో నేను హిమాలయాన్ని. హిమాలయాల్ని మించిన కదలనిది ఏది లేదు ఈ జగత్తులో, కాబట్టి నేను కదలని వాటిలో హిమాలయాన్ని. మహర్షులలో భృగు మహర్షిని, దివ్య ధ్వనులలో ఓంకారాన్ని, యజ్ఞాలలో జపయజ్ఞాన్ని, స్థావరాలలో హిమాలయాన్ని అని అక్కడ చెప్పారు. సో భృగు మహర్షి విశ్వంలో మరి తొలి జీవి అయినటువంటి బ్రహ్మదేవుడు ఎన్నో జాతులు సృష్టికై చాలా మంది పుత్రులను సృష్టించారు. ఈ బ్రహ్మదేవుడు మొట్టమొదట మనుషులను సృష్టించాలని రకరకాల జీవజాతుల్లో. అలాంటి పుత్రులలో భృగు మహర్షి ఒక శక్తిమంతుడైనటువంటి ఋషి అని చెప్తున్నారు. సో ఆయన అందుకని మొట్టమొదట బ్రహ్మదేవుడు సృష్టించినటువంటి ఆ భృగు మహర్షి దివ్య ధ్వనుల్లో ఓంకారాన్ని, అలాగే యజ్ఞాలలో జపయజ్ఞం. మరి అందుకే మనం ఈ హరే కృష్ణ మహామంత్రాన్ని జపయజ్ఞం చేయొచ్చు. మరి కొన్నిసార్లు మరి కొన్ని యజ్ఞాలు చేసి ఏదో యానిమల్స్ ని వాటిని బలిస్తూ ఉంటారు. కానీ ఈ భగవన్నామ జపంలో మనం ఎవరిని కూడా హింసించవలసిన అవసరం లేదు. అందుకే ఇది అత్యంత పవిత్రమైన యజ్ఞము, జపయజ్ఞము. ఆ తర్వాత మరి కదలని వాటిల్లో నేను హిమాలయాన్ని. ఇంతకు ముందు మరి నేను మేరు పర్వతాన్ని అని చెప్పారు కదా. సో ఇక్కడ హిమాలయాలు అంటున్నారు. తేడా ఏమిటి అంటే మేరు పర్వతం స్థావరం కాదు, హిమాలయం కదలదు. కానీ మేరు పర్వతం కొన్నిసార్లు కొంచెం కదలిక ఉంటుంది దాంట్లో. అందుకే హిమాలయాలు మేరు కంటే కూడా ఘనమైనవి అని చెప్పి ఇక్కడ చెప్తున్నారు. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. సో నేను వృక్షాలలోకి రావి చెట్టును, దేవర్షులలో నారదుడను, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలుడను అని చెప్తున్నారు. సో ఎంతో ఉన్నతం సుందరమైన వృక్షాల్లో రావి చెట్టు. మరి మనకి రావి చెట్టు అంటే ఎంతో పుణ్యమని మనందరం కూడా దానిని పూజిస్తూ ఉంటాము. అలాగే విశ్వంలో మరి గొప్ప భక్తుడు దేవర్షులలో నారదుడు, గంధర్వులలో చిత్రరథుడు. గంధర్వులు అంటే వీళ్ళంతా ఎంతో బాగా గానం చేయగలిగిన వాళ్ళు అనమాట. వాళ్ళందరిలో కూడా ఇంకా గంధర్వలోకంలో మనోహరంగా గానం చేసే ఉత్తమ గాయకుడు చిత్రరథుడు. సిద్ధులలో కపిలుడు. సో సిద్ధులలో దేవహూతి తనయుడు కపిల మహర్షి శ్రీకృష్ణుడికి ప్రతినిధి. అంటే ఎవరి కపిలుడు అంటే దేవహూతి అన్న ఆయన యొక్క పుత్రుడు. శ్రీకృష్ణుడి అవతారం అయిన అతడు తెలిపిన తత్వమే భాగవతంలో వివరించబడింది. కపిల మహాముని శ్రీకృష్ణ అవతారమేనని చెప్తారనమాట. సో ఆయన తత్వమే భాగవతంలో వివరించారు. తదనంతరం కపిలుడు తదనంతర కాలంలో వేరొక కపిలుడు ప్రసిద్ధి పొందిన ఆయన తత్వం వేరు. అది వేరే తత్వము కాబట్టి దానికి దీనికి చాలా గొప్ప డిఫరెన్స్ ఉంది అని చెప్పి చెప్తున్నారు. సో మొదట కపిలుడు ఎవరు అంటే ఆయన దేవహూతి తనయుడైన ఆయనే నేను ఆ కపిలుడును అని చెప్పి చెప్తున్నారు భగవంతుడు. ఆయన చెప్పిన తత్వమే భాగవతంలో వివరించారు అని చెప్పి ఇక్కడ మనం ఈ శ్లోకంలో చూస్తున్నాం. సో ఇది చిత్ర రూపంలో చూడాలంటే అశ్వత్థాన్ని నేను వృక్షాలలో రావి చెట్టును, మరి ఋషులలో దేవర్షులలో నేను నారదును, మునులలో గంధర్వులలో చిత్రరథుణ్ణి, సిద్ధులలో కపిలముని.
ఉచ్చైశ్రవమశ్వానాం విద్ధి మామమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణం చ నరాధిపం. ఉచ్చైశ్రవం అశ్వాలలో నేను ఉచ్చైశ్రవాన్ని, విద్ధిమాం అమృతోద్భవం. ఎక్కడి నుంచి వచ్చింది ఉచ్చైశ్రవం? ఈ దేవతలు దానవులు కలిసి ఈ పాల సముద్రాన్ని చిలికినప్పుడు ఎన్నో వచ్చాయి ఇలాంటివి కొన్ని అద్భుతాలు. వాటిలో ఈ ఉచ్చైశ్రవం ఒకటి, ఐరావతం ఒకటి, ఇవన్నీ అన్నమాట. సో ఈ ఉచ్చైశ్రవం ఇలాంటి స్పెషల్ గుర్రం, దీనికి 4 తలలు అవి ఉన్నాయి. సో అందుకని అశ్వాలలో నేను ఉచ్చైశ్వర్యాన్ని, అమృతాన్నించి ఉద్భవించిన ఉచ్చైశ్వరాన్ని, ఆ తర్వాత గజేంద్రులలో ఐరావతాన్ని, నరాణాంచ నరాధిపం, మనుష్యులలో నేను రాజుని. మరి మనుష్యులందరిలోకి నాయకులు గొప్పవాళ్ళు, సో నేను రాజును అన్నది ఇక్కడ చూస్తున్న భగవంతుడు దానికి ప్రతినిధి అన్నది. సో ఆ విషయం ఇక్కడ చెప్తున్నారు. ఆయుధానాం అహం వజ్రం ధేనూనామస్మి కామధు ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. సో ఆయుధాల్లో నేను వజ్రాయుధాన్ని. ఆ వజ్రాయుధం ఇంద్రుడి యొక్క ఆయుధం అన్నమాట, చాలా తిరుగులేని ఆయుధం. ధేనూనాం అస్మి కామధు. సో ఈ గోవులలో నేను కామధేనువు, అంటే ఎప్పుడు పాలు ఇచ్చేటటువంటి ఆవు అది. ప్రజనశ్చాస్మి కందర్పః, సంతానోత్పత్తికి కారణమైన కందర్పుడిని అంటే మన్మధుడిని నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. వాసుకి సహాయంతోనే వీళ్ళు మదనం చేశారు, క్షీరసాగర మదనం చేసినప్పుడు మరి ఆ పర్వతాన్ని అక్కడ పెట్టారు, మేరు పర్వతాన్ని. అదేమో కవ్వం అయితే దాన్ని తిప్పటానికి ఒక తాడు ఉండాలి కదా. ఆ తాడు ఎవరంటే వాసుకి అనేటటువంటి ఈ సర్పం అన్నమాట. దానిని ఒక తాడులాగా చేసి వాళ్ళు ఈ క్షీరసాగరాన్ని మదనం చేశారు దేవతలు దానవులు. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. సో నాగులలు అనేక పడవలు, అనంతశ్చాస్మి అనేక పడగలున్న నాగులలో నేను ఆదిశేషుణ్ణి. అనంత నాగు, అనంత శేషుడు అని ఆదిశేషుడు పేరు, నేను ఆదిశేషుణ్ణి. వరుణో యాదసాం అహం అంటే జలవాసులలో నేను వరుణదేవుడును. ఇక్కడ వరుణ దేవుని చూపిస్తున్నారు. పితృణాం అర్యమాచాస్మి, పితృదేవతలలో నేను ఆర్యముడను. మరి నియమాలను యమ సంయమతాం అహం, నియమాలు అమలుపరిచే వాళ్ళలో నేను యమధర్మరాజును. మరి యమధర్మరాజు అందరినీ మించిన జడ్జి. సో జడ్జి అంటే ఎవరు? నియమాలు అమలుపరిచేవాళ్ళు, రూల్స్ ని అమలుపరిచే వాళ్ళని జడ్జి అంటాం. జడ్జి తప్పు చేస్తే జడ్జి దగ్గరికి తీసుకువెళ్తారు న్యాయస్థానంలో. ఆ జడ్జి ఇది రూలు, ఈ పని చేస్తే ఈ తప్పు కాబట్టి ఈ శిక్ష ఉండాలి అని ఆ బుక్ లో ఉంటుంది. అది చూసి జడ్జి అది అమలు చేస్తున్నాడు. ఈ యమధర్మరాజు భగవంతుడు ధర్మ మార్గంలో నడుస్తూ ఎవరు ఏ తప్పు చేస్తే దానికి తగ్గట్టుగా శిక్ష. కాబట్టి శిక్ష, పనిష్మెంట్స్ ని, రూల్స్ ని అమలు పరిచే వాళ్ళలో ఈ జడ్జిలన్నిటినీ మించిన జడ్జి కాబట్టి నియమాలు అమలు పరిచే వాళ్ళలో నేను యమధర్మరాజుని అని చెప్పి ఇక్కడ చెప్పటం జరిగింది. సో ఇక్కడ జలవాసుల్లో మరి వరుణదేవుడు ఘనుడు, అలాగే పెక్కు పడగలు ఉన్న నాగులలో అనంత నాగు ఘనుడు అనేటి వాళ్ళు కృష్ణుడి ప్రతినిధులు. ఆర్యముడు అధిపతిగా ఉన్న పితృలోకం ఒకటి ఉన్నది. సో అక్కడ శ్రీకృష్ణుడు అతడు శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తారు. సో ఇకపోతే ధర్మరాజు, దుష్టులను దండించే వాళ్ళలో ధర్మరాజు ముఖ్యుడు కాబట్టి ఆయన భగవంతుడు. ఆయన ఈ భూలోకానికి చేరువలో ఉన్న లోకంలోనే ఆయన ఉంటాడు, నరకలోకం. మరణానంతరం పాపులు అక్కడికి కొనిపడగా వాళ్లకు శిక్ష వేస్తూ ఉంటాడు అని చెప్తున్నారు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. సో దైత్యులు అంటే రాక్షసుల్లో ప్రహ్లాదుడును, అణిచివేసే వాళ్లలో కాలాన్ని, మృగాలలో సింహాన్ని, పక్షులలో గరుత్మంతుడను. సో మరి ఈ అక్క చెల్లెలు ఇద్దరున్నారు, దితి అదితి అని చెప్పేసి.
ఈ అదితి తనయులందరూనేమో దేవతలైతే ఈ దితి తనయులందరూ దైత్యులు అంటే దానవులు అయ్యారనమాట. వాళ్ళల్లో ఆదిత్యులు భగవంతుడు భక్తులయ్యారు, అంటే దేవతలు అయ్యారు. ఈ దైత్యులేమో నాస్తికులు అయ్యారు, భగవంతుడికి ఎగెయిన్స్ట్ అయ్యారనమాట. సో ఈ దైత్యులు దానవులు ఇద్దరు అక్కచెల్లెల పిల్లలే. అదితి పిల్లలంతా ఇలా భగవద్భక్తులయ్యి దేవతల్లాగా వాళ్ళు దివ్యమైన లక్షణాలు అలవర్చుకుంటే, ఈ దితి పుత్రులందరూ భగవంతుడికి ఎగెయిన్స్ట్ అయ్యి దైత్యులుగా దానవులుగా తయారయ్యారు అని ఇక్కడ మనం చూస్తున్నాం. చెప్తున్నారు ప్రహ్లాదుడు అలాంటి దైత్య వంశంలో జన్మించాడు, అయినా సరే చిన్నప్పటి నుంచి ఆయన గొప్ప భక్తుడు కాబట్టి దైత్యులలో నేను ప్రహ్లాదుడను అని చెప్పడం జరిగింది. అలాగే అణిచివేసే వాటిలో కాలాన్ని, మరి కాలం అన్నీ కూడా అణిచివేసేది కాలమే కాబట్టి భౌతిక విశ్వంలో సమస్తాన్ని అణిచివేసేది కాలమే కాబట్టి నేను కాలాన్ని ఆ తర్వాత శ్రీకృష్ణుడికి ఆ రకంగా ప్రాతినిధ్యం వహిస్తారు. అందుకని కాలానికి పక్షులలో గరుత్మంతుడును. ఇది మనం ఇక్కడ ప్రహ్లాదశ్చాస్మి దైత్యులలో ప్రహ్లాదులను, మరి అణిచివేసే వాటిలో కాలాన్ని, మరి మృగాణాంచ మృగేంద్రోహం సో జంతువులలో సింహాన్ని, తర్వాత పక్షులలో గరుత్మంతుడిని ఇక్కడ చూస్తున్నాం. పవతామస్మి రామశస్త్రభృతామహం ఝుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. పవిత్రం చేసే వాటిల్లో నేను వాయువును. మరి గాలి వస్తేనే ఏదైనా ఆరి ఏదైనా వాసన వచ్చిందనుకోండి, అలా గాలిలో పెట్టండి ఎండలో పెట్టండి దాని వాసన పోతుంది అనుకుంటాం. అలాగే మరి పవిత్రం చేసే వాటిల్లో నేను వాయువుని. ఆయుధదారులలో రాముడిని. ఎందుకని? రామబాణానికి తిరుగులేదు, రాముడు అంతటి ఆయుధదారి లేడు కాబట్టి ఆయుధదారుల్లో రాముణ్ణు, జలచరాలలో మొసలిని, ప్రవహించే నదుల్లో గంగా నదిని. మరి అన్ని నదుల్లోకి పుణ్య నది కాబట్టి. అర్జున ఇలా 31st శ్లోక 32nd సర్గాణామాదిరంతశ్చ మధ్యం చైవాహమర్జున ఆధ్యాత్మ విద్యానాం వాద ప్రవదతాం అహం. సో సమస్త సృష్టికి ఆది మధ్య అంతం కూడా నేనే. ఇది మొదట్లో కూడా చెప్పారు, అంటే అన్ని జీవరాశులకు ఆది మధ్య అంతం నేనే అన్నారు. ఇక్కడ సమస్త సృష్టికి ఆది మధ్య అంతం నేనే. అదే విధంగా శాస్త్రాలలో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రాన్ని నేనే, తార్కికులలో కడపటి సత్యాన్ని, ఈ ఆర్గ్యుమెంట్స్ చేసే ఫిలాసఫర్స్ లో చివరికి వాళ్ళు కనుక్కునే సత్యం ఏమిటో అది కూడా నేనే. మరి ఆధ్యాత్మిక జ్ఞానంలో ఆత్మకు సంబంధించిన జ్ఞానంలో ఆధ్యాత్మిక శాస్త్రాన్ని నేనే. ఓకే, ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. జ్యోతి మాతాజీ చదువుతారా? హరే కృష్ణ మాతాజీ అన్మ్యూట్ చేసుకోండి. హ్యాండ్ రైజ్ చేశారు జ్యోతి మాతాజీ. ఓకే చదవండి. హరే కృష్ణ మాతాజీ. భాష్యము. భౌతిక తత్వముల సృష్టి అనున్నది సృష్టులలో ఆది అయినది. పూర్వము వివరింపబడినట్టు విశ్వము మహావిష్ణువుచే అనగా గర్భోదక సాయి విష్ణువు మరియు క్షీరోదక సాయి విష్ణువు చే సృష్టి నుండి పోషింపబడి పిదప శివునిచే లయమొందింపబడును. బ్రహ్మదేవుడు వాస్తవమునకు గౌణ సృష్టికర్త. విశ్వపు ఈ సృష్టి స్థితి లయాకారకులందరూ కృష్ణుని భౌతిక గుణావతారములు కనుకనే శ్రీకృష్ణ భగవానుడు సర్వ సృష్టులకు ఆది మధ్యము అంతమునై ఉన్నాడు. ఉన్నత విజ్ఞానం కొరకు 4 వేదములు, షడంగములు, వేదాంత సూత్రములు, తర్కశాస్త్రములు, ధర్మశాస్త్రములు, పురాణములు ఆది పలు గ్రంథములు కలవు. మొత్తము మీద ఉన్నత విజ్ఞానం కొరకు 14 విభాగముల గ్రంథములు కలవు. వీటిలో ఆధ్యాత్మిక విద్యను ఒసగునట్టి గ్రంథము ముఖ్యముగా వేదాంత సూత్రము శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. తార్కికుల నడుమ వివిధములైన వాదములు జరుగుచుండును. నిదర్శనముతో తన వాదమునే బలపరచు వాదము జల్పమనబడును. ప్రతిపక్షమును ఓడించుటయే ప్రధానముగా భావించి చేయబడు వాదము వితండము. కానీ వాస్తవతత్వ నిర్ణయమే నిజమైన వాదము. అట్టి కడపటి సత్యము శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. హరే కృష్ణ మాతాజీ.
హరే ధన్యవాదాలు. కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మరి ఏం చెప్పారు? సమస్త సృష్టికి ఆది మధ్య అంతం నేనే. అంటే భగవంతుడి యొక్క ఫామ్ లోనే బ్రహ్మ విష్ణు మహేశ్వరులు అన్నది ఇక్కడ చెప్తున్నారనమాట. బ్రహ్మ ఆయన గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు సృష్టించబడి పోషించబడి తర్వాత శివుడితో లయముంపబడుతుంది. బ్రహ్మదేవుడు ఈ సృష్టికర్త, విశ్వపు ఈ సృష్టి స్థితి లయకారకులందరూ కూడా శ్రీకృష్ణుడి యొక్క భౌతిక గుణ అవతారములు. అన్నీ కూడా భగవత్ శక్తియే ఈ సృష్టిలను, ఇవన్నీ కూడా అని చెప్తూ తర్వాత మరి అదే విధంగా శాస్త్రాలకు ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రంలో నేనే కడపటి సత్యాన్ని అని చెప్తున్నారు కదా. దాని అర్థం ఏమిటో ఇక్కడ వివరిస్తున్నారు. ఉన్నత విజ్ఞానం కోసం మరి 4 వేదాలు, షడంగాలు, వేదాంత సూత్రాలు, తర్కశాస్త్రాలు, ధర్మశాస్త్రాలు, పురాణాలు ఎన్నో ఉన్నాయి. కానీ ఈ మొత్తం 14 విభాగాల గ్రంథాలు ఉన్నాయట ఈ విజ్ఞానం కోసం. సో వీటిల్లో ఆధ్యాత్మిక విద్యను ఇచ్చేటటువంటి గ్రంథం ముఖ్యంగా వేదాంత సూత్రం భగవంతుడికి ప్రాతినిధ్యం వహిస్తుంది అని చెప్తున్నారు. తార్కికులు ఆర్గ్యుమెంట్స్ చేసేవాళ్ళు, వితండవాదం చేసేవాళ్ళు ఉంటారు, ఏదో ప్రూఫ్ తో ఇది నిజం అని చెప్పే వాళ్ళు ఉంటారు. కానీ నిజమైన వాస్తవ తత్వమే భగవంతుడు అని చెప్తున్నారు. అక్షరాణమకారోస్మి ద్వంద్వ సామాసికస్య చ అహమేవాక్షయ కాలో ధాతాహం విశ్వతో ముఖ. అక్షరాలలో అకారాన్ని, మరి అకారం లేనిదే అసలు ఏ అక్షరం ఏ మాట రాదు మనకి. సమాసాల్లో ద్వంద్వ సమాసం అంటే 2 అర్థాలు వచ్చే మాటలు. శాశ్వతమైన కాలాన్ని మరి సృష్టికర్తలలో బ్రహ్మను అయి ఉన్నాను అని ఈ శ్లోకంలో చెప్తున్నారు. సో అది ఆకారం లేకుండా ఏ సౌండ్ ఉండదు కాబట్టి. తర్వాత సమాసాలు అంటే సంస్కృతంలో ఎన్నో సమాసాలు పదాలు ఉంటాయి. అంటే రామకృష్ణులు అని 2 అన్నాం అనుకో, దాన్ని ద్వంద్వ సమాసం అని అంటాం. ఒకటే మాట కంటే 2 పదాలు ఉంటాయి కాబట్టి అందుకని సమాసాల్లో నేను ద్వంద్వ సమాసాన్ని అని చెప్పడం జరిగింది. మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తి శ్రీర్వాచ నారీణాం స్మృతిర్మేధా ధృతి క్షమా. సమస్తాన్ని మింగేసేటటువంటి మృత్యువును, సృష్టింపబడే జీవులకు కూడా ఉద్భవాన్ని నేనే, మృత్యువును నేనే, సృష్టించే జీవులను ఆ జీవం కూడా నేనే. స్త్రీలలో ఉన్న యశస్సు, వైభవం, మనోహరమైన వాక్కు, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు నేనే. సో ఇక్కడ భగవంతుడు స్త్రీలలో ఈ గుణాలన్నీ ఉన్నాయని చెప్తున్నారు, ఉంటాయి అని. యశస్సు, వైభవం, మనోహరమైన మాట, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు ఇవన్నీ కూడా నేనే అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. ఈ 7 వైభవాలు ఉంటాయని. హరే కృష్ణ. రఘురాం ప్రభుజీ మీరు చదువుతారా ఇది ఈ భాష్యం? మాతాజీ వినబడుతుందా? వినిపిస్తుంది ప్రభుజీ, చదువు. ఓకేనండి. జన్మతోడనే మనుజుడు ప్రతిక్షణము మరణించుట ఆరంభించును అనగా మృత్యువు జీవుని ప్రతిక్షణము కబలించుచున్నను, దాని చివరి ఘాతమే మృత్యువుగా పిలువబడును. ఆ మృత్యువే శ్రీకృష్ణుడు. భవిష్యత్ పురోగతికి సంబంధించినంత వరకు జీవులు పుట్టుట, పెరుగుట, కొంతకాలం స్థితిని కలిగి ఉండుట, ఇతరములను సృష్టించుట, క్షీణించుట, అంత్యమున నశించుట అనడి 6 విధములైన మార్పులు పొందుచుందురు. ఇట్టి మార్పులలో మొదటిదైన గర్భము నుండి జననము శ్రీకృష్ణుడే. ఆ జన్మమే తదుపరి కర్మలకు నాంది అయి ఉన్నది. కీర్తి, శ్రీ, వాక్కు, స్మృతి, బుద్ధి, దృఢత్వము, క్షమ అను 7 వైభవములు స్త్రీవాచకములుగా భావింపబడును. వాటి అన్నింటినీ గాన లేక కొన్నింటిని గాన మనుషుడు కలిగి ఉన్నచో కీర్తినీయబడును. ఎవరైనా ధర్మాత్ముడని ప్రసిద్ధి నొందినచో అతడు కీర్తివంతుడు, వైభవోపేతుడు కాగలడు. ఉదాహరణకు సంస్కృతము పూర్ణమైన భాషమైనందున వైభవోపేతమై ఉన్నది. ఏదైనా విషయమును అధ్యయనము చేసిన పిమ్ముట మనుజుడు దానిని జ్ఞప్తి ఎంచుకునగలిగినచో అతడు చక్కని స్మృతిని కలిగి ఉన్నాడని భావము. పలు విషయములపై పెక్కు గ్రంథము పఠించేగాక వాటిని అవగాహన చేసుకుని అవసరమైనప్పుడు ఉపయోగించుట మేధ అనబడును. అది మరి ఒక విభూతి. ఒక్క నిమిషం మేడం.
ఉమ్. అది మరి ఒక విభూతి. చంచలత్వమును జయించుటయే దృఢత్వము అంటే అనగా ధృతి అని పిలువబడును. పరిపూర్ణ యోగ్యత కలిగి యుండియు నమ్రతను మృదు స్వభావమును కలిగి సుఖదుఖములందు సమత్వమును కలిగి ఉన్నచో మనుజుని ఆ లక్షణము అనగా వైభవము క్షమ అని అనబడును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. అది ఇక్కడ ఈ స్త్రీలకు ఉండే ఈ లక్షణాలు నేను అని చెప్పినప్పుడు ఆ లక్షణాలను కూడా ఇంకా చక్కగా ఈ భాష్యంలో వివరించడం జరిగింది అనమాట. సో లాస్ట్ లో మనం మేధ అంటే ఏమిటి అంటే ఏదైనా గ్రంథం చదివినప్పుడు చదవటమే కాకుండా అర్థం చేసుకుని అవసరమైనప్పుడు ఉపయోగించినట్లయితేనే అది మేధస్సు. అలాగే అదొక విభూతి. చంచలత్వం అంటే ఏంటి అంటే దృఢత్వం. ఊరికినే ఇందులో కొంచెంసేపు అందులో కొంచెంసేపు ఉండకుండా ఒక దాంట్లో దృఢంగా సెట్ అవ్వగలగటం చంచలత్వాన్ని జయించటం అంటే. అలాగే మరి నమ్రత, మృదు స్వభావం, సుఖ దుఃఖాల్లో సమత్వం ఉన్నప్పుడు ఆ లక్షణాన్ని క్షమ అని అంటారు. ఓర్పు, క్షమకి అది చిహ్నం అని. సో ఈ లక్షణాలను కూడా వివరించారు. స్త్రీలలో ఈ లక్షణాలు ఉంటాయి, అది నేనే అని భగవంతుడు చెప్పడం జరిగింది. బృహత్సామ తథా సామ్నాం గాయత్రీ ఛందసామహం మాసానాం మార్గశీర్షో అహం ఋతూనాం కుసుమాకరః. సో నేను సామవేద మంత్రాల్లో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రి మంత్రాన్ని, మాసాలలో మార్గశీర్షాన్ని, ఋతువులలో వసంత ఋతువును అయి ఉన్నాను అని చెప్తున్నారు ఇక్కడ. సో శశికళ మాతాజీ మీరు చదువుతారా ఈ భాష్యం? భాష్యం అయితే శ్రీల ప్రభువాదుల వారికి జై. వేదములలో తాను సామవేదమునని భగవంతునిచే ఇది వరకే వివరించబడింది. వివిధ రకముల దేవతలచే గానం చేయబడు అందమైన గీతములతో సామవేదం నిండి ఉండును. అట్టి గీతముల్లో బృహత్ సామం అనేది ఒకటి. అది అసాధారణమైన మాధుర్యమును కలిగి ఉండును. అది అర్ధరాత్రి సమయంలో గానం చేయబడును. సంస్కృతంలో కవిత్వమునకు నిశ్చితములైన నియమములు అనేకము ఉండును. ఆధునిక కవిత్వంలో జరుగునట్లుగా అందులో ప్రాస మరియు ఛందస్సు ఇష్టానుసారం రచింపబడవు. అట్లు నియమబద్ధంగా రచింపబడిన కవితల్లో గాయత్రి మంత్రం సుప్రసిద్ధమైనది. యోగ్యులైన బ్రాహ్మణులచే శ్రద్ధగా జపించబడు ఈ గాయత్రి మంత్రము మిక్కిలి ప్రధానమైనది. ఈ మంత్రం శ్రీమద్ భాగవతంలో పేర్కొనబడినది. ఈ గాయత్రి మంత్రము ప్రత్యేకంగా భగవత్ అనుభూతి కొరకై ఉద్దేశించబడుట చేత అది దేవాది దేవుడైన శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించదు. ఆధ్యాత్మికముగా పురోగతి చెందిన వారి కొరకే ఈ మంత్రము ఉద్దేశించబడినది. దీన్ని జపించుటలో ఆధ్యాత్మిక సాఫల్యమును పొందువాడు భగవానునితో గుణైక్యమును పొందును. కానీ మానవుడు ఈ మంత్రమును జపించుటకు మొదలు పరిపూర్ణత్వమును సాధించిన మానవుని లక్షణమును అనగా భౌతిక ప్రకృతి నియమములను అనుసరించి సత్వ గుణములను అలవర్చుకోవాలని. వైదిక జీవన విధానంలో గాయత్రి మంత్రము మిక్కిలి ప్రధానమైనది. అది పరబ్రహ్మపు ధ్వని అవతారముగా పరిగణించబడింది. దాని ఆరంభకుడు బ్రహ్మదేవుడు. అది అతని నుండియే గురు శిష్య పరంపరలో తరువాతి తరముల వారికి అందించబడినది. భారతదేశంలో మార్గశీర్ష మాసము నవంబరు, డిసెంబరు అన్ని మాసముల్లోనికి ఉత్తమమైనదిగా పరిగణించబడింది. ఎందుకనగా ఆ మాసంలో ప్రజలు పొలముల నుండి ధాన్యమును సేకరించి ఆనందంతో నుండి. అదే విధముగా ఋతువుల్లో వసంత ఋతువు లోకమంతటికి మిక్కిలి ప్రియమైనది. వాతావరణం అప్పుడు అతి వేడిగా గాని అతి శీతలంగా గాని లేకుండా వృక్షములన్నీ వికసించి పుష్పములతోనూ మరియు ఫలములతోనూ నిండి ఉండును. శ్రీకృష్ణుని లీలలను స్మరింపచేయు అనేక ఉత్సవములు కూడా ఈ వసంత ఋతువులోనే నిర్వహించబడును. కనుకనే ఋతువులన్నింటిలోనికి వసంత ఋతువు మిక్కిలి ఆనందకరమైనదిగా పరిగణించబడును.
దేవాది దేవుడైన శ్రీకృష్ణునికి అది ప్రతినిధి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది ఇక్కడ మనకు ఈ వేదాలలో సామవేదం, బృహత్ సామం, అది మధురమైన గానం నా రాత్రిపూట చేసేది అది భగవంతుడు నేనే అంటున్నారు. ఛందస్సులలో గాయత్రిని మరి మాసాలలో మార్గశిర మాసం మనకి ప్లెజెంట్ మంత్. సో ఫలాలు పుష్పాలు అన్ని వచ్చే టైం కాబట్టి దాని నేను ఋతువులలో వసంత ఋతువు మరి చిగురుస్తూ అన్ని అందంగా ఉండే టైం కాబట్టి అని చెప్తున్నారు. ద్యూతం చలయతామస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో మోసాలలో నేను జూదాన్ని, తేజస్సులలో తేజస్సును, అలాగే జయమును సాహసమును, బలవంతులలో నేను బలాన్ని కూడా నేనే అని చెప్పి విజేతలలో జయించే వాళ్ళలో జయాన్ని నేనే, తర్వాత బలవంతులలో బలాన్ని నేను అని ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. మన వసంత మాతాజీ మీరు చదువుతారా ఈ భాష్యం? కొంచెం కొద్దిగా కనెక్షన్ చూసుకుంటారా మాతాజీ? కొద్దిగా బ్రేక్ అవుతా ఉంది. హరే కృష్ణ. భాష్యము. విశ్వమందంతటను పలు విధములైన మోసకారులు కలరు, వారు పలు విధములైన బాగానే ఉందా మాతాజీ? వారు పలు విధములైన హరే కృష్ణ మాతాజీ. వాయిస్ బాగానే వస్తుంది మాతాజీ? ఇప్పుడు పర్వాలేదు మాతాజీ. వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది మాతాజీ. విశ్వమందంతటను పలు విధములైన మోసకారులు కలరు, వారు పలు విధములైన మోసములలో జూదము అగ్రగణ్యమై ఉన్నందున మాతాజీ ఇది మళ్ళీ కొంచెం డ్రాగ్ అవుతా ఉంది కనెక్షన్. హరే కృష్ణ మాతాజీ. హరే అనగా పరమ పురుషునిగా శ్రీకృష్ణుడు మాతాజీ కొంచెం మళ్ళీ పోయింది మాతాజీ, వాయిస్ క్లారిటీ లేదు. మీరు ఒక్కసారి కనెక్షన్ చెక్ చేసుకుంటారా మాతాజీ? ఓకే మాత, ఇప్పుడు బాగానే వినిపిస్తోంది మాతాజీ. మరి మధ్యలో ఏమో కొంచెం బ్రేక్ అవుతారు. మళ్ళీ ఒకసారి జాయిన్ అయ్యి చూస్తారా? ఏది కంటిన్యూ చేయండి, ఇంకొకసారి చూద్దాం. భాష్యము. విశ్వమందంతటను పలు విధములైన మోసకారులు కలరు, వారు పలు విధములైన మోసములలో జూదము అగ్రగణ్యమై ఉన్నందున అది శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. అనగా పరమ పురుషునిగా శ్రీకృష్ణుడు సామాన్య పురుషుని కన్నను గొప్ప వంచన చేయగలడు. ఒకవేళ అతడు ఎవరినైనను వంచింపదలచినచో ఎవరును వంచన యందు అతని అధిగమింపలేరు. అనగా శ్రీకృష్ణుని ఘనత ఒక రంగమందునే గాక అన్ని రంగములందును గొప్పదై ఉన్నది. జయించు వారిలో జయమును, తేజస్సులలో తేజస్సును అతడే. యత్నశీలులలో ఘన యత్నశీలుడు, సాహసులలో అతి సాహసుడు, మరియు బలము గల వారిలో అతి బలశాలి అతడే. శ్రీకృష్ణుడు ధరిత్రిపై అవతరించినప్పుడు ఎవరునూ అతని శక్తిని అధిగమింపలేకపోయిరి. అతడు చిన్ననాటనే గోవర్ధన పర్వతము నెత్తెను. అట్టి శ్రీకృష్ణుని మోసమునందు గాని, తేజస్సునందు గాని, జయమునందు గాని, యత్నమునందు గాని మరియు బలమునందు గాని ఎవరును అధిగమింపలేరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. సో అది ఇక్కడ చెప్తున్నారు. సో మనం భగవంతుడు ఆఖరికి మోసం చేయాలన్నా కూడా భగవంతుడికే శక్తి, అంటే అన్ని రకాల శక్తులు భగవంతుడిలో ఉన్నాయి అన్నమాట ఇక్కడ చెప్తున్నారు. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్యహం వ్యాసః కవీనాం ఉషనా కవి. వృష్టి వంశీయుల్లో నేను వాసుదేవుడును,
పాండవులలో అర్జునుడును, మునులలో వ్యాస మహామునిని, ఆలోచన పరుల్లో అంటే వివేకవంతులు మహా తెలివి గల వాళ్ళలో శుక్రాచార్యుడు అంటే రాక్షస గురువు అన్నమాట అని చెప్తున్నారు. హరే కృష్ణ. శరణ్యశ్రీ మాతాజీ మీరు చదువుతారా ఈ భాష్యం? చదువుతాను మాతాజీ. చదువు. శ్రీకృష్ణుడు ఆద్య దేవదేవుడు కాగా బలదేవుడు అతని అవ్యవహిత విస్తృతాంశమై ఉన్నాడు. శ్రీకృష్ణుడు మరియు బలరాముడు వసుదేవుని తనయులుగా అవతరించి ఉన్నందున వారిరువురిని వాసుదేవులుగా పిలువవచ్చును. వేరొక దృష్టితో చూచిరచో శ్రీకృష్ణుడు ఎన్నడూను బృందావనమును వీడడు. కనుక బృందావనమునకు అన్యమైన స్థలములలో దర్శితమైన కృష్ణుని రూపములో అతని విస్తృతాంశములై ఉన్నవి. అనగా శ్రీకృష్ణుని విస్తృతాంశమైన వాసుదేవుడు శ్రీకృష్ణుని కన్నను అన్యుడు కాడు. భగవద్గీత ఎందలి ఈ శ్లోకమును గల వాసుదేవ పదము బలరామునే సూచించుచున్నదని అవగతము చేసుకొనవలెను. ఏలైనా బలరాముడే సర్వ అవతారములకు మూలమై ఉన్నందున వాసుదేవ అంశమునకు సైతము అతడే మూలమై ఉన్నాడు. ఈ విధమైన శ్రీకృష్ణ భగవానుని అవ్యవహిత విస్తర రూపములు, స్వాంశములు, వ్యక్తిగత రూపములు అని పిలువబడును. ఇవియే గాక విభిన్న అంశములు అని పిలువబడు విస్తృత రూపములను కలవు. పాండురాజు తనయులలో ధనుంజయునిగా పేరు నొందిన అర్జునుడు నరులలో శ్రేష్ఠుడు గనుక శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. మునులు లేక వేదజ్ఞాన పారంగతులైన మనుషులలో వ్యాసుడు శ్రేష్ఠుడు. ఏలైనా ఆయన ఈ కలియుగ జనులకు అవగతమగునట్లు భిన్న పద్ధతులలో వేద జ్ఞానమును వివరించెను. అంతేగాక వ్యాసుడు శ్రీకృష్ణుని అవతారమై ఉన్నాడు కనుక అతడు శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. ఎట్టి విషయమును గూర్చి అయినను సమగ్రముగా ఆలోచింప సమర్థులైన వారిని కవులందరూ. అట్టి కవులలో దానవులు గురువైన ఉసేనుడు శుక్రాచార్యుడు అసాధారణ మేధా సంపన్నుడు మరియు దూరదృష్టి కలిగిన రాజనీతి నిపుణుడు కనుక శ్రీకృష్ణుని విభూతికి ప్రతినిధి అయి ఉన్నాడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇక్కడ అది దృష్టివంశీయుల్లో వాసుదేవుణ్ణి, పాండవుల్లో అర్జునుణ్ణి, మునుల్లో వ్యాస మహాముని, ఆలోచన పరుల్లో శుక్రాచార్యుణ్ణి అన్నదానికి అర్థం ఏంటి అన్నది కొన్ని వివరించారు. ఇక్కడ వాసుదేవుడు దృష్టివంశీయుల్లో వాసుదేవుణ్ణి అంటే బలరాముడని అర్థం. ఎందుకంటే భగవంతుడు ఎలాగూ భగవంతుడి రూపంలో ఉన్నారు. సో అక్కడ వాసుదేవుడు కూడా, మరి బలరాముడు కూడా వసుదేవ పుత్రుడు కాబట్టి ఆయన్ని కూడా వాసుదేవుడు అనొచ్చు అని చెప్తున్నారు. బలరాముడు సర్వ అవతారాలకు మూలం కాబట్టి వాసుదేవ అంశానికి కూడా ఆయనే మూలం అని చెప్తున్నారు. అలాగే భగవంతుడి విస్తార రూపాలన్నీ కూడా ఆయన వ్యక్తిగత రూపాలు. ఇవే కాకుండా ఎన్నో విభిన్న అంశాలు, ఎన్నో కూడా విస్తృత రూపాలు ఉన్నాయి అని చెప్తూ, తర్వాత పాండవుల్లో మరి ధనంజయుడు శ్రేష్ఠుడు, తర్వాత మరి సమర్థులైన కవులలో శుక్రాచార్యుడు రాక్షస గురువు ఆయనని చెప్పారు. సో ఆ విషయం ఇక్కడ చూస్తున్నాం. సో కవులు అంటే ఎవరు అంటే మరి వాళ్ళు అసాధారణమైన మేధా సంపన్నులను కవులు అంటారు. సో శుక్రాచార్యుడిని మించిన రాజనీతి నిపుణుడు లేదు కాబట్టి కవులలో శుక్రాచార్యుణ్ణి అన్నమాట అన్నారు. దండోదమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో దండన అంటే ఏదైనా పనిష్మెంట్ దేనికి ఇస్తాము? ఏదైనా తప్పు చేసినప్పుడు రూల్ బ్రేక్ చేస్తే పనిష్మెంట్ ఇస్తాం. సో
పనిష్మెంట్స్ లో అలా రూల్స్ ని బ్రేక్ చేయకుండా ఉండటానికి ఏ పనులైతే చేస్తామో వాటన్నిటిలో కూడా పనిష్మెంట్ అంత గొప్పది లేదు. ఇంకే రకంగా మనం రూల్స్ బ్రేక్ చేయకుండా ఆపగలం? ఏదైనా చట్ట విరుద్ధంగా పని చేయకూడదు అంటే ఎలా ఆపగలం? మీరు ఈ పని చేస్తే మీకు $100 ఫైన్, మీకు ₹1000 ఫైన్ అంటే ట్రాఫిక్ రూల్స్ ఫాలో అవుతారు, లేదంటే ఎవరు రూల్స్ ఫాలో అవ్వరు. కాబట్టి పనిష్మెంట్ ఉందనే భయంతో ఫాలో అవుతున్నారు. కాబట్టి చట్టాన్ని అమలు పరిచే వాటిలో నేను పనిష్మెంట్ లాంటి వాడిని. జయాన్ని కోరే వాళ్ళల్లో నీతిని, మరి జయం కావాలి అనుకుంటే ముందు నీతి అనేది ఉండాలి. రహస్యాల్లో మౌనాన్ని, మరి మౌనంగా ఉంటే ఇంకే రహస్యం బయటికి రాదు. జ్ఞానవంతులలో జ్ఞానాన్ని అయి ఉన్నాను అని చెప్పి ఇక్కడ ఇందులో చెప్తున్నారు. అమృతవల్లి మాతాజీ మీరు చదవండి, ఈ భాష్యం చదువుతారు. అయిపోవచ్చింది, ఇంకా 2 శ్లోకాస్తో క్లోజ్ చేద్దాం. హరే కృష్ణ మాతాజీ. దుష్కృతులైన వారిని శిక్షించు విధానములు దండన సాధనలో ముఖ్యమైనవి కనుక దుష్కృతులను శిక్షింపబడినప్పుడు ఆ శిక్షను గూర్చువాడు శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. ఏదేని ఒక రంగమునందు జయము పొంద యత్నించిన వారిలో మిక్కిలి విజయవంతమైన అంశము నీతి. శ్రవణము, చింతనము, ధ్యానాది గుహ్యమగు కర్మలలో మౌనమనున్నది ముఖ్యమైనది. ఏలయన మౌనము ద్వారా మనుజుడు త్వరితముగా పురోగతిని సాధింపగలడు. జ్ఞానవంతుడైన వాడు భగవానుని ఉన్నత గౌణ ప్రకృతులైన ఆత్మ మరియు భౌతిక పదార్థముల నడుమ అంతరమును విశ్లేషించగలిగి ఉండును. అట్టి జ్ఞానము స్వయముగా శ్రీకృష్ణుడే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ధన్యవాదాలు. మాతాజీ. సో చట్టవిరుద్ధ అనిచే వాటిలో శిక్ష అని చెప్పారు కాబట్టి దుష్కృతులు శిక్షించబడినప్పుడు ఆ శిక్షకి భగవంతుడే ఆ శిక్షకు ప్రాతినిధ్యం. జయం కోరుకునే వారిలో నీతి, దేనికైనా విజయవంతమైన అంశం మరి నీతి. రహస్యాలలో మౌనంగా ఉండటం ద్వారా మనిషి పురోగతిని సాధించగలడు. అనవసర మాటలు, ఆలోచనలు కూడా నోటితోనే కాదు, మైండ్ని కూడా అన్నెసరీ థాట్స్ లో లేకుండా కామ్ చేస్తే పురోగతిని సాధించవచ్చు. జ్ఞానవంతులలో జ్ఞానాన్ని. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున నతదస్తి వినాయత్స్యాన్మయా భూతం చరాచరం. కాబట్టి అర్జున, సర్వజీవులకు జన్మకారకమైన బీజాన్ని నేనే. స్థావర జంగాలు అంటే కదిలే వాటిలో, కదలని వాటిల్లో నేను లేకుండా ఏదైనా సరే, కదిలేదైనా కదలనిదైనా ఏది కూడా స్థితి అనేది ఉండదు నేను లేకపోతే. అంటే నేనే ఒక ఆకారం అనేది దేనికైనా ఈ ప్రపంచంలో ఉంది, ఇక్కడ ఉన్నది ఆకారంతో అంటే అది నేనే దానికి కారణం, లేకపోతే దానికి ఆ స్థితి ఆకారం ఉండదు అని చెప్తున్నారు. ఉషారాణి మాతాజీ మీరు ఇది చదువుతారా ఈ భాష్యం? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రీల ప్రభుపాదుల వారి భాష్యానికి జై. ప్రతిదానికి ఒక కారణం ఉండును. అట్టి కారణం లేదా బీజమే శ్రీకృష్ణుడు. శ్రీకృష్ణుని శక్తి లేకుండా ఏదియును స్థితిని కలిగి ఉండలేదు కనుక అతడు సర్వశక్తిమంతుడని పిలువబడినాడు. అతని శక్తి లేకుండా స్థావరము గాని జంగమమును గాని ఏదియును మనుగడను కలిగి ఉండలేదు. కనుకనే కృష్ణుని శక్తిపై ఆధారపడనిదిగా గోచరించినది మాయగా పిలువబడును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో సర్వజీవులకు జన్మకారక బీజం స్థావర జంగాలేవి నేను లేకుండా స్థితి అనేది ఉండదు అని చెప్తున్నాడు. సో భగవంతుడి శక్తి లేకుండా ఏది కూడా స్థితి అనేది ఉండదు. కాబట్టి ఆయన సర్వశక్తి మంతుడు అంటున్నారు. స్థావరమైన జంగమైనా కదిలేదైనా కదలేదైనా ఈ మనుగడ అనేది దేనికి ఉండదు, ఆయన లేనిదే. ఆయన మీదే అన్ని, ఆయనే ప్రతిదానికి ఈ రూపాన్ని ఇచ్చినది అని చెప్తున్నారు. నాంతోస్తి మమ దివ్యానాం విభూతినాం పరంతప ఏషతూర్దేశత ప్రోక్తో విభూతేర్విస్తరో మయ. సో ఇక్కడ లాస్ట్ కి ఏం చెప్తున్నారు? సో శత్రువులను జయించేవాడా అర్జున, నా దివ్య విభూతులకు అసలు అంతం అనేది లేదు. నాకు తెలిసినదంతా కూడా, ఇప్పుడు నేను నీకు చెప్పిందంతా కూడా నా అనంత విభూతుల్లో ఒక చిన్న
సూచన మాత్రమే అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. సో భగవంతుడి యొక్క శక్తికి ఇంకా ఒక అంతు అనేది లేదు అన్నది స్వయంగా ఇక్కడ భగవంతుడే. నేను ఇప్పుడు నీకు ఇన్ని చెప్పాను, కానీ ఇదంతా కూడా మరి ఒక సూచనాప్రాయమే నా యొక్క శక్తిలో అని చెప్పి చెప్తున్నారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. సో ఇదంతా ఎందుకు, ఇంత డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ నీకు ఇవ్వటం ఎందుకు? అసలు నా ఒక చిన్న అంశతోనే నేను ఈ విశ్వం అంతా కూడా వ్యాపించి పోషిస్తున్నాను అని చెప్పి చెప్తున్నారు. భగవంతుడి యొక్క ఈ శక్తిలో ఒక చిన్న అంశతోనే ఆయన ఈ విశ్వం అంతా కూడా వ్యాపించి పోషిస్తున్నారు అన్నది మనకి ఇక్కడ తెలుస్తోంది ఈ శ్లోకంలో. ఇది కూడా ఉన్నది ఈ శ్లోకం. సారీ. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో ఈ ప్రపంచంలో మరి ఏదైతే విభూతి వైభవాలన్నీ కూడా శ్రీమద్ అంటే ఐశ్వర్యవంతమైనవి, అందమైనవి, మరి ఇవన్నీ కూడా వైభవోపేతమైనవన్నీ కూడా నా యొక్క తేజస్సులో ఒక అంశం నుంచే ఉద్భవించి మమ తేజోష సంభవం, నా తేజస్సులోని ఒక చిన్న అంశంలో నుంచే వచ్చాయి. నువ్వు ఈ ప్రపంచంలో అందమైనదనుకో, వైభవోపేతమైనదనుకో, మరి సుందరమైనదనుకో, ఏదైనా అనుకో, గొప్పది ఐశ్వర్యవంతమైనదనుకో, అన్నీ కూడా నా తేజస్సులో ఒక చిన్న అంశతోనే వచ్చాయి. సో ఇన్ని రకాల వివరణలు ఎందుకు? కేవలం నా ఒక్క అంశతోనే నేను ఈ విశ్వం అంతా వ్యాపించి పోషిస్తున్నాను అని చెప్పి చివరకు భగవంతుడు చెప్పడం జరిగిందనమాట. సో ఇది దీంతో మనం ఈ 10th చాప్టర్ 10వ అధ్యాయం